หาว่าข่อยบ่มีลูกค้าบ่พ่อใหญ่ ฮะ พ่อใหญ่เหมาหมดเลยนี่ 100 หนึ่ง เอาไปเลย สิมาเหมาเบิดอีหยัง ข่อยขาย 30 บาทหนึ่ง เจ้าสิมาให้ 100 หนึ่ง เจ้าดูถูกข่อยคักแน่ปานนี้ติพ่อใหญ่ ฮะ โอ้ย เว้าจังซี่ข่อยบ่ขาย ข่อยบ่ขาย ข่อยบ่ขายให้เจ้าแล้ว อยู่ผู้เดียวอีหยังสิมาเอาตั้งสามถุงพุ้นน่ะ เอา โอ้ย เว้าจังซี่มันดูถูกกันคักๆ ตัวนี้ เฮ้ย หาว่าข่อยบ่มีลูกค้าติเจ้า บ่ต้องซื้อ ข่อยบ่ขายแล้ว เฮ้ย อยู่ผู้เดียวอีหยังสิมาเอาสามถุง ขายถุงละ 30 บาทหนึ่ง ยังสิมาให้ 100 หนึ่งอีกอยู่ โอ้ย เว้าแบบนี้บ่ขายให้แล้ว เอ้า บ่ได้กินติซั่น บ่ต้องกินดอก เว้าจังซี่เจ้าดูถูกข่อยคักๆ เจ้าหาว่าข่อยบ่มีลูกค้าแม่นบ่ เจ้าสิมาเหมาข่อยนี่แม่นบ่ เฮ้ย บ่ต้องกินดอกเจ้านั่น แล้วเบิ่งหน้าว่ามันนั่น อยู่กันคากอันห้อยอันเสา เฮ้ย เอา สั่งว่า เออ จักว่าคนบ่พอปานใดเนาะ โอ้ย